మామూలు జలుబుకి కానీ దగ్గుకి ఈ కరోనా JN.1 వేరియంట్ వల్ల వచ్చే జలుబు దగ్గుకి ఏమి తేడా ఉండదండి. రెండు ఒకలాగానే ఉంటాయి. కొంతమంది రిపోర్ట్ చేస్తున్న ప్రకారము, డిఫరెంట్ డాక్టర్స్తో డిస్కషన్ చేస్తున్న ప్రకారము గొంతు నొప్పి సిమ్టమ్స్ కానీ, హెడేక్ సిమ్టమ్స్ కానీ, బాడీ పెయిన్స్ కానీ ఎక్కువగా ఉంటున్నాయి. ఎవరైతే మనకి JN.1 వేరియంట్ ఉంటుందో వాళ్ళ దాంతోపాటు ఫీవర్ కూడా ఉంటుంది. మామూలు దగ్గు జలుబుకి దీనికి ఉన్న వేరియేషన్ అంతవరకే. అంతకన్నా మించి మనకి సపరేట్గా ఇంత ఇంటెన్సిటీలో జలుబు వచ్చినా, ఇంత ఇంటెన్సిటీ దగ్గు వచ్చినా JN.1 వేరియంట్ని మామూలు దగ్గు జలుబు, మామూలు వైరల్ కాఫ్ని డిఫరెన్షియేట్ చేయడానికి ఇప్పటి వరకు మనకేమి ఇన్ఫర్మేషన్ కానీ టూల్స్ కానీ లేవండి.